แก่หนุ่มกำจายญิงตังหลาย อันเป๋นกิลานุปัฏฐากสันนิบาตต้านเขา ตี้ได้เปิดวิทยุ เปิดเครื่องฮับฟังกั๋นตังหอตังเฮือนตังบ้านตังจอง ในมื้อแลงวันนี้เนาะ บ่าย 3 โมงก็มาปบมาปะกั๋นกับรายก๋านสาระธรรมยามแลง ซึ่งวันนี้ก็ดำเนินรายก๋านโดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงหนัน ชัยวัฒน์ นาคเสโน แห่งวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ ก็มาปบมาปะกั๋นเป๋นประจ๋ำเนาะ ผัดศุกร์เสาร์ ผัดศุกร์เสาร์ก็มาปบมาปะกั๋น ถ้าว่าวันผัดนี่ก็ มื้อแลงก็มาปะกั๋นอยู่ วันศุกร์ก็มาปะกั๋นอยู่ แต่วันเสาร์นี่มีเน่อ วันเสาร์นี่มีก้ามื้อเจ๊า วันเสาร์นี่จะเป๋นกิจกรรม วันศุกร์ก็จะมีผู้ร่วมรายก๋านเนาะ พระอาจ๋ารย์เอาหลักปัญโญนันท์ วันพุธเนี่ยนะ ฉะนั้นก็ศรัทธาญาติโยม วันนี้ก็มาปบมาปะกั๋น ตรงกับวันนี้เป๋นวันตี้ วันนี้ก็เป๋นวันตี้ 14 แล้วก้า ฮะ เนาะ แม่นเน่อ เออ หมายความว่าเป๋นวันออกค่ำอะ เดือน 5 ออกค่ำแล้ว ศรัทธา วันนี้นะ วันนี้เดือน 5 ออกค่ำนะ 14 มกรายนน่ะเนาะ เฮ้อ มกราคมก้า เฮ้อ ตุ๊ลุงก็ว่าไปเลย อ้าว วันนี้มาปบมาปะกั๋นตรงกับเดือน 5 ออกแล้วเน่อ ออกค่ำแล้ว เดือน 4 ดับตะวานี่ ดับปิ๊ดดับภัยเน่อ ดับเสนียดจังไร โรคภัยไข้เจ็บหื้อดับหายไปหมดนะ นำมาเสียยังความแจ่มใส หมดใสไว้ยะ เจริญรุ่งเรืองก้าวหน้า วันนี้เป๋นวันเดือน 5 ออกค่ำ โอ้ มื้อนานก็ดอกกวาวจะดอกละเนาะ ต๋ามก๋างตุ้งก๋างนา ข้างน้ำตาหนตางเนาะ ดอกกวาวนี่มันงาม ดอกแดงนี่นะ วันนี้มาปบมาปะกั๋นแล้ว ศรัทธาญาติโยมตังหลาย วันนี้ยังแควนหน่อยเน่อ หันแสงแดดมาแล้วนี่เนาะ โอ้ แต่ว่าวันซืนนี่มันโบดเนาะ วันซืนวันนึ่งนั้นซ้ำฮ้าย ศรัทธาญาติโยมได้ โอ้ มันหนาวนี่ วันค่ำวันค่ำอะ มันหนาวน่ะนะ มันมีแสงแดด มันบดเอาหนาวแต๊ๆ ศรัทธา โอ้ ปรากฏว่าตังปู๊น ปี้น้องตังต่างประเทศปู๊นนะ บ้านเฮาเมืองเฮานี่ยังดี เป๋นว่าหิมะเนาะ ถล่มกระหน่ำปู๊นน่ะ ลาว ประเทศลาว แล้วก็เวียดนามว่ะ โอ้โธ่ เขาเผือกเขาพร เป๋นในเอเชียเฮานี่นะ ปรากฏว่า กั๋นหิมะลงแล้วนี่ สัตว์สิงห์หิ่งห้อย มีแพ้วควายเปิ้นว่าต๋ายอะ เปิ้นถ่ายมาผ่อนะ โอ้ย เป๋นตี้น่าเอ็นดู พืชพันธุ์ธัญญาหาร ฟักแฟงแตงเต้าก็ต๋ายกั๋นว่ะนะ มันกัดอะเนาะ ศรัทธาเนาะ ควายนี่เฮาหันเปิ้นป่อยออกคอกมานะ มันตุ้มผายางไอ้ดู ตุ้มผายางไอ้ มันหื้อหิมะตกใส่มันเนาะ เจ้าเปิ้นก็เอาผายางเข้าคุมไว้ก่อ ผายางขาว เออ น่ะ บรรยากาศมันแปรปรวนนะ ศรัทธาเนาะ ลมฟ้าอากาศ น้ำดินหินผานี่มันจะแน่นอน ซ้ำเตอนี่มันจะย้อนยุคอะ อย่างสมัยเมื่อก่อนนี่มันหนาวมันเจ๊าดู อันนี้ควายมาแล้วหนาวอะ หนาววันค่ำนั่นแหละ สมัยแต่ก่อนนี่เฮาหึงไฟกั๋นเนี่ย สุมไฟหึงหนาวกั๋น หึงไฟหึงหนาวกั๋น ว่าหมาว่าแมวก็มาหึงตวยกั๋นหั้นเนาะ สมัยเมื่อก่อนน่ะ หึงไฟแล้วก็หมกมันกา หมกจะคู่กา เลี้ยงสู่จู๊กั๋นปันกั๋นไป เผาบอกข้าวหลามกา เอี้ยนะ ข้าวหนุกงากา โอ้ บิดแบ่งกั๋นกิ๋นโมนได้ สมัยเมื่อก่อนนะ หมกมันหมกจะคู่กั๋นกิ๋นเนี่ย โห เน่มขามกั๋น ก่อนนี่มันแบบปี้แบบน้อง หมูหมากาไก่ก็โละโละโละเมื่อก่อนได้ หล้ามาหล้ามาก็โอ้ อันนี้ก็แดดอุ่นออกก็ไปหึงแดดอุ่นหื้อเหมาะ เอี้ย ซ้ำเตอก่อน แดดอุ่นออกแล้วก็เตอก็ไปกิ๋นข้าวก๋างแดดอุ่นมันก็มี เพราะว่ามันหนาวเมื่อก่อนนี่มัน นะ มันหนาวเถิงเดือน 5 ปู้นนะเนาะ เหมยก็ตกกั๋นเริ่มก่อนนะ ศรัทธาเนาะ โอ้ โอ้ ก่อนนี่กั๋นหมอก หล้ามาควายมาตักน้ำเนี่ยใส่โป้ตากแดดนี่ หื้อคนเฒ่าอาบ ซ้ำเติมมันแตนอกแตนใจ๋ก่อน ตุ่มน้ำอาบก็มีนะ เมื่อก่อนเนี่ย ศรัทธาเนาะ ตุ่มน้ำอาบกั๋น แล้วกั๋นมันฮ้อนละไป เปิ้นเอาน้ำผาดู ผาน้ำจะหื้อตุ๊ลุง ก็เอาน้ำฮ้อนได้กึ่งนึ่ง เอาน้ำกั๊ดได้กึ่งนึ่ง เอาผสมกั๋นก็อุ่นซุยลุย ก็แต่ก่อนนี้เป๋นอั้นแต๊ ศรัทธาเนาะ เวลาหนาวก็หนาวแต๊ เวลาฮ้อนก็ฮ้อนแต๊ เปิ้นมีเป๋นภาคดอก 4 เดือน 4 เดือน 3 4 12 มันจับปอดี เดี๋ยวนี้มันจะหนาวก็หนาวอะ หาเวลาบ่ได้แต๊ หิมะก็ตกอะ ฉะนั้นก็มาปบมาปะกั๋นวันนี้ก็เป๋นวันพัดแล้วเน่อ เจ๊านี้บ่ได้ฟังกั๋นสักกำเน่อ ศรัทธาเน่อ ตุ๊ลุงก็ลุกต๋ามปกติ แต่ว่าอินเทอร์เน็ตมันอ่อน อินเทอร์เน็ตตุ๊ลุงนี่มันอ่อน มันมีอาก๋านแต่วันนั้นละกำนะ เปิดธรรมะไปนะ ก่อนเข้ารายก๋านก็เดี๋ยวก็พัดหมุนจ๋นๆ นี่ เอ๊ะ อินเทอร์เน็ตมันอ่อนนี่ เลยตุ๊ลุงก็เลยเอาเทปใส่ฮะกะ เอาเทปเข้าใส่ เทปตั้งแต่วันตี้ 8 เนาะ ก็เดี๋ยวเปิ้นโทรมา ตุ๊ลุง ตุ๊ลุงอู้ผิดนี่ วันนี้บ่ใจ้วันศุกร์ดู วันนี้เป๋นวันพัดในนี่ ก็ยังฟังถี่ๆ มันเป๋นเทปอยู่เนาะ ซ้ำเตยนี่ ก็เดี๋ยวเปิดสาย น้องเบลเปิ้นโทรมาเนาะ ก็เดี๋ยวถ้าเปิดสายแล้ว ตุ๊ลุงคนเฒ่าจะโทรหาตุ๊ลุงโลๆ แต๊ก่ะ โทรกั๋นมาโลๆ มีหันไลน์เนี่ยเนาะ โทรมา ปุ๊ดโธ่ วันนี้อี่แม่ดีอกดีใจ๋ โทรมาติดใน ก็มันก็ติด ก็สายมันว่างเนาะ โอ้ กูเตอร์นี่โทรบ่ติดนี่หว่า อู้มึนๆ เลยเนาะ อู้มึนๆ เจ๊านี่เป๋นเทปเน่อลุงเน่อ อ่ะ ต่อไปเดี๋ยวตุ๊ลุงก็จะได้ประกาศอัน สถานีวิทยุตี้เปิ้นมีบุญหูกับหมู่เฮาเจ้าข้าตังหลาย ก็มีสถานีวิทยุเปื้อก๋านศึกษาพระพุทธศาสนาและวัฒนธรรมเน่อ FM 104.50 วัดฝายหิน ตำบลสุเตป อำเภอเมือง จังหวัดเจียงใหม่ โดยเมตตาบารมีธรรมอาจ๋ารย์พระครูสมุห์วิสุวัฒน์ วรกิจโจ ซึ่งเปิ้นก็ได้ลิงก์สัญญาณนำเอาเสียงนี้ไปสู่ศรัทธาญาติโยมตังบ้านตังจองแล้วเนาะ แล้วก็วิทยุคณะสงฆ์อำเภอฝาง โดยมีเมตตาบารมีธรรมในพระเดชพระคุณหลวงป้อต้านพระครูสุจิตานุรักษ์ เจ้าคณะอำเภอฝางเน่อ FM 100.25 เมกะเฮิรตซ์ ซึ่งตั้งอยู่ตี้วัดพระบาทอุดม น้ำบ่อซาวา สำนักวิปัสสนา ตุ๊ปีจำเริญ โชติธัมโม ตุ๊ปีเปิ้นก็ลิงก์สัญญาณไปเป๋นตี้เรียบร้อย ขอบคุณตุ๊ปีเน่อ สถานีวิทยุมนต์เสียงธรรมจากอำเภอแม่แจ่ม 106.25 โดยเมตตาบารมีธรรมหลวงป้อพระครูมงคลวิสิทธิ์ หลวงป้อใหญ่เฮาเนาะ โอ้ เดี๋ยวนี้เปิ้นก็ถ้าตะแล้วแล้วเนาะ เปิ้นทำบุญอุทิศไปหาอดีตเจ้าอาวาสเนาะ ผู้ก่อตั้งวัดบุพารามนะ วันนี้เปิ้นทำบุญทักษิณานุปทานกั๋นนะ แล้วก็สถานี ขอบคุณตางตุ๊ปีปลัดตวยเนาะ ตุ๊ปีปลัดอุทัย ตึงสองอุทัยตี้เปิ้นได้ลิงก์สัญญาณไปนะ ปี้น้องแม่แจ่มบึกก็โทรมาเนาะ แล้วก็ 89.50 บ้านทุ่งเรดิโอ ตั้งอยู่ตี้บ้านป่าสัก ตำบลบ้านกลาง อำเภอสันป่าตอง ของคุณพ่ออุดม พุทธวงศ์เนาะ เปิ้นถวายเวลา 1 ชั่วโมง แถมบึดก็ใก้ตี้จะเถิง 4 โมง เฮาก็จะได้กล่าวขอบคุณตางสถานีบ้านทุ่งเรดิโอของป้อดมเนาะ เปิ้นถวายเวลา ตึงเมื่อเจ๊า ตึงเมื่อวันเมื่อคืนเนาะ ขอบคุณเนาะ แล้วก็ 98.75 คลื่นธรรมะของชุมชน ตั้งอยู่ ณ ตี้วัดห้วยตองสัก ตำบลโข่งเป๊า อำเภอจอมตอง โดยเมตตาบารมีธรรมอาจ๋ารย์พระครูวาปีวรมานิต ต้านเจ้าอาวาสวัดห้วยตองสัก และก็ต้านอาจ๋ารย์ชวลิต ชัยวังโส พระเจ้าหน้าตี้ เชื่อมสัญญาณไปเป๋นตี้เรียบร้อยเนาะ ขอบคุณเนาะ กู้สถานีตี้เปิ้นฮับลิงก์สัญญาณไปเนาะ เป๋นตี้เรียบร้อย ฉะนั้นวันนี้ก็ขอขอบคุณเนาะ ศรัทธาญาติโยม ตี้เปิ้นได้หมุนคืนมาฟังนะ ฟังรายก๋านของตุ๊ลุง ก็มีหยังวันนี้ตุ๊ลุงก็มาปบมาปะกับป้อออกแม่ออกศรัทธาสาธุชนตังหลาย ในวันนี้ก็น้อมนำเสนออันนี้ก่อนเนาะ ศรัทธาญาติโยมตังหลาย ชั่วโมงแรกนี่นะ ตุ๊ลุงก็มีเกร็ดเล็กเกร็ดน้อย ตี้ได้อันลืม ได้ลืมว่า อันนี้เป๋นเรื่องของก๋านเอาชนะนี่ ก๋านฮู้จักเอาชนะนะ ชนะฮู้แพ้ ฮู้ชนะ ฮู้อภัยนะ ชนะอย่างขาวสะอาด ชนะแบบจอม อย่างจอมโกงก้ามเนี่ยกะ แต่ว่าในเกมกีฬานี่ ฮู้แป๊ ฮู้ชนะ ฮู้อภัย นี่เปิ้นว่านะ ชนะนี่แปลว่าตังเมืองเหนือเฮานี่ แปลว่าแป๊ เฮาแป๊แล้วบ่า ฝ่ายเฮาแป๊ แป๊ก็คือชนะนะ ตางเฮานะ อย่างตุ๊เอ๊ะกะ พระเปิ้นก็ว่า พระน้อย อย่างภาคกลางเปิ้นก็ว่าพระนี่ พระภิกษุเนาะ อันนี้แป๊ก็คือชนะ ก้านก็คือปลายก้านเนาะ ชนะมีความหมายว่าก๋านทำหื้ออีกฝ่ายนึ่งปายแป๊ไป ก็หมายเถิงหนีไป หรือว่าแป๊ไปนะ ปายก้านไปอี้นะ หมายเถิงว่าสู้บ่ได้ ทนบ่ได้ เมื่อผ่อต๋ามความหมายของกำแล้วก็ทำหื้อทุกคนอยากจะเป๋นผู้ได้ฮับชัยชนะตังนั้นเนาะ บ่ว่าจะเป๋นนักกีฬาแข่งขันต้องก๋านชัยชนะ ในก๋านชนะแบบนักกีฬาคือก๋านมีโอกาสอยู่กับเกมนะ อยู่กับเกมก๋านแข่งขัน มีชนะ แล้วก็มีแป๊ หรือว่าเสมอกั๋นก็มี นี่ อย่างนักมวยอะ ซ้ำเติมมันตี๋กั๋นนี่นะ ปุ๊ดโต้ กูดุเดือด ตังนั้นก็โดนนับ ต๋อนนี้ก็โดนนับ เผลอไปเผลอมา เอ้า รวมแล้ว รวมคะแนนแล้ว เสมอกั๋น ยกมือตังสองฝ่ายอี้ก็ดีนะ เมื่อว่าเฮาอยู่กับเกมกีฬานะ เฮาก็ต้องฮู้แป๊ ฮู้ชนะ แล้วก็ฮู้อภัย นี่ อันนี้นะ ก๋านชนะโตไปนี่ ศรัทธาญาติโยมตังหลาย มันบ่จีรังยั่งยืนว่ะ เปิ้นว่านะ เฮาจึงหันนักกีฬานะ บ่ว่าจะเป๋นนักกีฬาประเภทใดก็ต๋ามเต๊อะเนาะ เป๋นนักมวยก็ต๋าม นักเทนนิสก็ต๋าม แล้วก็หลายๆ นักกีฬา ในยุคนึ่งนี่ เป๋นยุคของเขาแต๊ๆ เขาได้ฮับชัยชนะ มีเหรียญกล้าเหรียญทอง มีได้ฮับถ้วยรางวัล ได้ฮับก๋านยกย่องชมเชยนะ ได้ฮับก๋านประกาศเกียรติคุณ ว่าเป๋นวีรบุรุษนี่นะ วีรสตรี อันนั้นก็ถือว่าเป๋นความสำเร็จของชีวิตในช่วงจังหวะเวลานึ่ง ซึ่งก็เขาอาจจะเป๋นคนเก่งแน่ ในความพร้อม มีฝีไม้ลายมือเหนือกว่าคู่ต่อสู้ จึงได้ฮับก๋านชูมืออี้นะเนาะ นักกีฬาคนเดียวกั๋นนะ แต่ เปิ้นมีแต่เนาะ แต่นักกีฬาคนเดียวกั๋น เมื่ออยู่ในบุนเวที หรือว่าสนามประลองนี่นะ อีกฝ่ายนึ่งอาจจะเป๋นผู้แพ้นะ เขาอาจจะเป๋นผู้แพ้ หรือว่าก้าน เพราะสู้บ่ได้ ชัยชนะตี้เคยมีก็กลับก๋ายเป๋นผู้แพ้ไปนะ เคยเป๋นแชมป์ก็เลยเสียแชมป์ไปอี้เต๊อะเนาะ ลองถามเขาว่า อยากจะเป๋นผู้ชนะไหมนะ เขาก็ต้องตอบว่าอยากจะเป๋นผู้ชนะนั่นเองนะ แน่นอนอะ อยากจะเป๋นผู้ชนะแน่นอน เขาก็ต้องก๋านเป๋นผู้ชนะนะ แต่ว่าคู่ต่อสู้เขานี่เก่งกล้า เก่งกล้ากว่าเขา แล้วก็เขาก็สมควรตี้หื้อเปิ้นชนะ เฮาสู้เขาบ่ได้สักประตู๋นะ สักตางแหละ เฮาก็ต้องยอมฮับว่าเฮานี่เป๋น ได้ฮับความพ่ายแพ้ ต้องยอมฮับ ต้องยอมฮับก๋างสนามแล้ว เออ เฮาพ่ายแพ้แต๊นะ แล้วก็แสดงความยินดีกับคู่ต่อสู้ ตี้อันได้ฮับก๋านแข่งขันนะ มาประลองจบลงคราวนี้ เออ เฮายอมฮับว่า เออ เปิ้นเป๋นชนะ แต่เฮาตึงเอาไหนก็ได้ ตึงแป๊เปิ้น ตึงชนะเปิ้นนี่นะ เฮาก็ยอมฮับ แต่เฮาไปหยังก็ต๋ามแหละ ไปกีฬาหยังก็ต๋ามแหละเนาะ เตื้อมวยตี๋กั๋น เตื้อก็เอาไก่ไปจูนกั๋น ไก่ก้าน เจ้ามันก้านมา เออ ตางนอกหมู่เนี่ยเนาะ เปิ้นหลิ้นเงินกั๋นเนี่ย มันขี้ผิดกั๋นนะ ศรัทธา เอา ก๋านเอาชนะอย่างใดอย่างนึ่งนี่นะ เป๋นก๋านชนะอย่างพิเศษเน่อ ศรัทธาเน่อ นะ แล้วก็เปิ้นว่า เหนือกว่าชัยชนะธรรมดาเนี่ย องค์สมเด็จพระสัมมาสัมพุทธเจ้า พระองค์ได้ตรัสไว้ในขุททกนิกายธรรมบทว่า อันพึงชนะคนโกรธโดยความไม่โกรธตอบ นี่ เปิ้นโขดเปิ้นเกลียดอยู่หั้นนะ เฮาจะไปตอบนะ เฮาจะไปตอบเปิ้น แล้วก็แปลว่า พึงชนะคนที่ไม่ดีด้วยความดี นี่ คนดีกับคนดีนี่มันอยู่ด้วยกั๋นนี่มันใค่ได้นะ แต่ว่าเฮาก็อัน พึงว่าชนะโดยความดีมัน โดยความดีเฮาก็ต้องเป๋นคนดีไปก่อนนี่เนาะ พึงชนะคนตระหนี่ คือคนขี้เจี๊ยะด้วยก๋านให้ นี่ คนขี้เจี๊ยะนี่มันกิ๋นก้าของเปิ้นนะ ไว้ของโตเอกอะ ศรัทธานะ แล้วก็เปิ้นว่าพึงชนะคนเหลวไหลด้วยคำสัตย์ นี่ เปิ้นจะหื้อไว้ลองฟังบ่ลอ ศรัทธา จะหันได้ว่าเป๋นก๋านชนะตี้มาเหนือเมฆ เป๋นก๋านชนะตี้บ่มีแป้ได้ เพราะว่าเป๋นก๋านชนะตี้จะต้องเอาชนะตั๋วเองตวย นี่ เอาชนะใจ๋ตั๋วเก่าตวยนะ ธรรมะคือความขมนี่ พระพุทธเจ้าได้ตรัสไว้ ถามว่า ชนะตนเองนั้นแหละดี นี่ ชนะตนเองได้นั้นแหละดี ถ้าผ่ออีกมุมนึ่งนะว่า เหมือนกับก๋านยอมแป้ง่ายๆ ก็คิงยังว่า มันตอบมาสักกำ มันว่าอยู่บ้าๆ นี่ มันง้างใส่คิงบ้าๆ แน่ อีกคำอะ ไอ้เนาะ สมมุตินะ ก็คิงยังตอบสักกำ แต่มันด่าเฮา มันจุกด่าเฮาก็นั่งนี่กะ มันข้ามหัวไปละ นั้น ใจ๋เย็นแต๊เนาะ แต่หากว่าดูรายละเอียดจะหันได้ว่าก๋านต่อสู้ในด้านเหตุและผล เมื่อว่ามีใผสักคนมีก๋ำลังโกรธ ก๋ำลังเดือดด่าเฮาอยู่หั้นน่ะ แต่ว่าเฮาบ่โกรธตอบ บ่โต้ตอบ บ่เถียงตอบอยู่นะ ศรัทธาเนาะ ก็เรื่องราวมันก็อาจจะ คันเฮาเถียงตอบเนาะ เฮาโต้ตอบไปก็เหมือนกับเรื่องราวมันก็จะบานปลายใหญ่โตมาแถมเนาะ เหมือนกับเฮาเอาน้ำมันก๊าซเนี่ยนะ เอาไปราดใส่กองไฟอะ ศรัทธานะ น้ำมันก๊าซนี่มันแฮงยะ บุ่มนี้ แล้วก็ยิ่งเป๋นก๋านเติม เหมือนกับเติมเจื้อเพลิงนะ เติมเจื้อไฟ เมื่อว่าเฮาบ่โกรธตอบนี่นะ นิ่งสงบแผ่เมตตาเนาะ พุทโธ เมนาโถ นี่นะ เฮาข่มจิตข่มใจ๋เฮา เย็นเข้า เย็นเข้า เย็นเกิดขึ้นแล้วเนาะ ก็สามารถอาจจะดับไฟนะ ดับไฟตี้ก๋ำลังลุกโหมกระหน่ำนะ ศรัทธา มันลุกกระพืออยู่หั้น แล้วเอาขี้ฟอยไปกะ เอาขี้ฟอยไปใส่ มันซ้ำลุกติ๊กๆ อะ ศรัทธาเนาะ อย่าลืมสุภาษิตไทยตี้เปิ้นว่า น้ำร้อนปลาเป็น น้ำเย็นปลาตาย น้ำนิ่งไหลลึก โอ้โห อันนี้มันเพลงนี่ ประเด็นเดียวกั๋นนะ ศรัทธาญาติโยมเนาะ ฉะนั้นก็ศรัทธาเนาะ ก๋านฮู้จักนะ ในก๋านให้ ให้ก็คือหื้อนะ เป๋นอุปกรณ์ตี้จ๋ำเป๋นตี้มนุษย์ต้องมีเนาะ ศรัทธา ตี้เฮาตังหลายต้องมี เพราะก๋านหื้อเป๋นก๋านผูกมิตรไมตรี เฮาให้ก่อนนะ เป๋นก๋านผูกมิตรไมตรีนะ ผู้ตี้ฮู้จักในก๋านหื้อนั่นนะ ให้ ผู้รู้จักในก๋านให้ ย่อมเป๋นตี้ฮักของเตวดาและมนุษย์ตังหลายเนาะ แต่กะ ก่อนเนี่ย กั๋นว่าตุ๊ลุง ใผหื้อสตางค์ตุ๊ลุงนะ ตุ๊ลุงไปแวดๆ วันๆ เปิ้นนึกว่ายามขี้เก๋า แล้วไปขอเปิ้นเนาะ อย่างหลวงพ่อนะ หลวงพ่อไปตวยเปิ้นนะ ไปฉันเพลวัดนั้น ไปร้านนั้นร้านนี้นะ ว่าหลวงพ่อไม่คิดปัจจัยแล้ว ขอรับพรนี่นะ ปันปอนนะ เตื้อเดียวนั่นนะ เปิ้นไปละ เปิ้นนึกว่ายามขี้เก๋า ร้านนี้ผมไปอะ เขาแล้วนี่เปิ้นบ่เอาสตางค์เนี่ย เกรงใจ๋เปิ้นเนี่ย เปิ้นว่าเฮายามไงนะ ซึ่งตี้ควรนะ มา เป๋นตี้ฮัก และก็ของเตวดาและมนุษย์ตังหลายเนาะ คันเฮาเป๋นผู้หื้อนะ ย่อมเป๋นตี้ฮักของมนุษย์และเตวดาตังหลาย สิ่งตี้เฮาควรหื้อหยังพ่องนะ ตี้เฮาจะหื้อ หื้อหยังพ่องลงนะ แยกออกเป๋นสองอย่างเนาะ เอาแยกออกเป๋นอย่างๆ เป๋นว่าอามิตร อามิตรนี่เป๋นสิ่งของตี้จับต้องได้ กิ๋นได้ หยังได้นะ อามิตรนี่นะ เป๋นของตี้มันเป๋นรูปธรรมตี้หันได้ อย่างเฮาตานสังหยังก็ได้กั๋นเนาะ ตานสังก็ตานหยังก็ดีนะ อันนี้อามิตร อย่างอามิตรสินจ้างอะกั๋นเนาะ คือวัตถุสิ่งของนะ แล้วก็ธรรมนี่ หื้อคติธรรมเปิ้นก้านี่ หื้อข้อคิดคติธรรมนี่ก็คือเป๋นนามธรรม แม้ว่า หรือแม้แต่เฮา ก๋านฮู้จัก ก๋านหื้อ ก๋านตี้จะหื้ออภัยเนาะ โอ้ ซ้ำหื้ออภัยนี่ซ้ำใหญ่โลงเน่อ เจ้ามาเต๊อะ เอ้ยนะ หื้ออภัยมันนะ ก๋านหื้อเป๋นก๋านแบ่ง ก๋านบ่งบอกเถิงความโอบอ้อมอารี ว่าซะนะ นะ เป๋นก๋านโอบอ้อมอารี มันเป๋นลิ่มสลักของใจ๋ เป๋นลิ่มสลักของใจ๋เนาะโยมเนาะ แล้วก็คนตระหนี่น่ะ คือคนขี้จินี่นะ อันก็ย่อมจะศิโรราบต่อคนตี้หื้อน่ะ หื้อ ฮู้จักหื้อ เออ ติ๊กๆ อะ เปิ้น อย่างพระเวสสันดรน่ะ เปิ้นขอหยังก็หื้อหมดอะ ศรัทธา ขอรถ ราชรถก็หื้อเขา ขอม้าก็หื้อ นะ แล้วก็ขอลูกนะ กัณหาชาลี ปู่พราหมณ์ไปขอก็หื้อ สุดแต่เมลักษณ์อันเป๋นตี้ฮักนี่นะ นางมัททีเนี่ย เปิ้นก็หื้อตานนะ ศรัทธาญาติโยมเนาะ ก็โดยความเสียสละนะ ศรัทธาญาติโยมตังหลาย โดยความเสียสละ แล้วก็โดยหื้อโดยบ่หวังสิ่งตี้จะเป๋นผลตอบแทน หรือบ่มุ่งหมายหยังอะ มันจะว่ามุ่งหมายผลตอบแทนบ่ใจ้นะ มุ่งเถิงความเป๋น ความดีคุณธรรมเป๋นหลักเน่อ จ๋ำไว้ว่าจิตตี้กึ๊ดจะหื้อนั่นนะ จิตตี้กึ๊ดจะให้ มันสบายกว่าจิตตี้กึ๊ดจะฮับ นี่ ศรัทธาญาติโยมเนาะ อย่างเฮาไปตานนะ อิ่มเอิบใจ๋อะ อิ่มเอิบใจ๋แต๊ๆ โด เอาไปกิ๋นหั้นไปตานนี่นะ เฮามานึกเถิงนี่ก็บ่โต มันตึงนึกใจ๋อุ่นใจ๋อึกมึกอะ นี่เปิ้นว่าอั้นนะ มันมีความสุขกว่าก๋านมากมาย อี้โด นะ แถมหน่อยนึ่งลงเน่อ คนตี้บ่มีความซื่อสัตย์ลอ อ้าว คนตี้จิตใจ๋เลาะแหละโลเล บ่แน่นอนนะ นะ เป๋นคนเหลวไหลเลาะแหละอี้นะ ก็ต้องเอาชนะโดยความซื่อสัตย์ ความจริงใจ๋ ความตรง ความบ่คด บ่งอ บ่คดในคอ งอในกระดูก หื้อจ๋ำไว้ว่า กินไม่หมด ซื่อกินไม่หมด นี่ คดกินไม่นาน ไม้กดเปิ้นเอามาแป๋งขอ เหล็กงอเปิ้นเอามาแป๋งเคียว คนกดอย่างเดียวใจ๊ประโยชน์หยังบ่ได้ นี่ เปิ้นว่าอี้นะ เปิ้นว่าคนกดนี่นะ ยังทำหื้อเกิดความวุ่นวายเดือดร้อน โดยก๋านตี้เอาชนะคนกดคนโกงได้ ต้องสอนหื้อเขาฮู้เถิงความเจือ แล้วก็ซื่อสัตย์สุจริตเป๋นหลักเน่อ นะ เป๋นสอนเป๋นหลักนะ ในก๋านชนะเหล่านี้ เมื่อทำได้ ย่อมชนะได้ตึงหมด แล้วก็ควรค่าแก่ก๋านท่องคาถาไว้ประจ๋ำจิตใจ๋ว่า ชิตังเม ชิตังเม เราชนะแล้ว เราชนะแล้วอะนะ ได้สร้างชีวิตใหม่โดยความหนักแน่นอดทน ก้าวไปอย่างคนตี้มีความเจือมั่น มัน อันนี้ก็คือเป๋นอันสัญญาณของความสำเร็จในวัตถุประสงค์และก็เป้าหมายทั่วไป นี่ จบ ศรัทธาญาติโยมตังหลาย เปิ้นมีแถมหน่อยว่า คนส่วนมากอยากเป๋นผู้ชนะ นี่ คนส่วนมากอยากเป๋นผู้ชนะ หลักของพระพุทธเจ้าเราตรัสว่า สี่ประการจ๋ำเป๋นแม่น เป๋นแก่นใจ๋ นี่ คนไม่โกรธ ให้ชนะด้วยความไม่โกรธตอบ คนไม่ดี ชนะด้วยความดี คนตระหนี่ ชนะด้วยการให้ คนเหลวไหล ความ เอาความจริงเข้าตีกรอบ ทำให้ครอบเป็นสุขแท้ไม่แพ้เลย จบลงไป ศรัทธาญาติโยมตังหลาย อันนี้ก็เป๋นหนังสือบรรณาธิการเนาะ ก๋ำลังใจ๋เติมสุข จงเริ่มต้นชีวิตใหม่ในแต่ละวันด้วย อันนี้ก็ได้ฮับหนังสือจากท่านพระมหาประสิทธิ์ ธรรมาภินันโทเนาะ ติ๊บมณี เปิ้นแจกหื้อก็เอามาอ่านหื้อศรัทธาได้ฟังกั๋นเนาะ อ้าว ต่อไปแถมศรัทธาญาติโยมตังหลาย วันพูกเจ๊าต๋ามกำขอโยม โยมต่างอำเภอนะ ต่างจังหวัด จังหวัดเดียวกั๋นเนาะ เปิ้นก็ขอตุ๊ลุงเล่าคติธรรม แล้วก็จะเอาธรรมมาเตสน์แถมศรัทธานะ เอาธรรมมาเตสน์แถม เอาธรรมตุ๊อุ่ยกั๋นเนาะ วันพูกเจ๊านี้ก็อาจจะได้ค้นคว้านะ ค้นคว้าแถมหลายอย่าง เพราะว่าได้ทำก๋านบ้านไว้ เอาอันนี้มาว่าแถมกำนึ่งเกินศรัทธา อันนี้ตุ๊ลุงนะ คนเฮานี่มันมีสาเหตุ มันมีตี้มาตี้ไป อย่างเปิ้นเตสน์นั่นน่ะ เปิ้นว่าคนเฮาเกิดมาเพราะใจ๊กรรม เกิดมาใจ๊กรรม เสวยกรรม กรรมเป๋นกำกลางๆ เป๋นกำกลางๆ ไม่ดีไม่ชั่ว ถ้ากรรมดีเรียกว่ากุศลกรรม ถ้ากรรมบ่ดีเป๋นว่าอกุศลกรรมเนาะ กรรมขาวกรรมดำนี่นะ ศรัทธาญาติโยม คนเฮานะผ่อลอ ตั้งแต่ป้อแม่ลูกเดียวกั๋นนี่นะ ศรัทธา ลูกคอกเดียวกั๋นน่ะ บางคอกเนี่ยเมื่อก่อนนะเนาะ คนลูกเปิ้นนัก อย่ามีตั้งเจ็ดตั้งแปด อย่างมื้อหานิวนี่มันเหมือนกั๋นเนาะ คนลูกป้อแม่เดียวกั๋นนะ ซ้ำเตอนะ มันจะว่าเหมือนกั๋นลอเนาะ หัวใจ๋ห้อยตี้เดียวกั๋นแต๊ เป๋นลูกป้อเดียวกั๋นแต๊ แต่ว่าซ้ำเตอก็มีความกึ๊ดสร้างสรรค์ มีความกึ๊ดก้าวไก๋ แต่บางคนก็มีความกึ๊ดตอบแตนคุณป้อคุณแม่ บางคนนะก็บ่ตุ้มเอาไหนเลย ใส่อื้อวันค่ำ มันแน่นะเนาะ ว่าบ่ซื่อนี่ปิ๊นใจ๋ได้ อากาศมันน่ะได้ แต่กะตุ๊ เปิ้นว่าหื้อล้างมืออะ เอาแอลกอฮอล์ล้างมืออะ เขาล้างตางนอกโน่น ผมได้ล้างตางในอะ ผมก็แอลกอฮอล์เหมือนกั๋นโน่น ผมเจอหมอนะ ใส่ไอ้เอื้อกอะ มันตึงถุถังเอาหมดแหละ มันก้านน่ะ มันก้านของฮ้อนใหญ่ แต่เต้เลย เอา อันนี้เหตุใดผลจากเนอะ เป๋นกระจกส่องกรรมนะ กระจกส่องกรรม ส่องความจริงกระจ่างทุกชาติภพนี่ อันนี้นะ เปิ้นบอกว่าเหตุใดชาตินี้เราถึงเกิดมาพิกลพิการ มือหงิกงอง่อยนะ มือหงิกง่อย นี่ ผลจากชาติก่อนเราเคยได้ทุบทำร้ายพ่อแม่ นี่ ศรัทธาญาติโยม เตวบุตรเตวดาเฮานะ เนี่ย ศรัทธา เฮาผ่อลอ โอ้ หายากเน่อ ศรัทธาญาติโยมตังหลาย คนเฮานี่จะหันคุณหันบุญของป้อของแม่นี่นะ บุญคุณของป้อของแม่นี่ เปิ้นว่ามีนักมีหลายนะ เปิ้นว่าตักข้าว ตักบาตรนี่นะ ร้อยวัดปันวัดนี่ ยำเต้าตักข้าวใส่ปากป้อปากแม่เด้อนะ เปิ้นว่านะเนาะ อาจจะเท็จจริงอย่างใดก็ลองฟังว่าเน่อ อันนี้มีกลอนอยู่บทนึ่งนะ ศรัทธา มีกลอนนี่คุณสุมาลี ใจตา เปิ้นส่งมานะ โอ้ กลอนนี่ดีนักแล เปิ้นว่า จัดอาหารล้วนชั้นเลิศถวายพระ ต้องสละทั้งเวลาและทรัพย์สิน หวังผลบุญหนุนนำค้ำชีวิน พระได้กินของดีกันทุกวันไป นี่ พระแท้ๆ พ่อแม่เราอยู่ ที่อยู่บ้าน นี่ อันนี้พระ เป๋นอันพระในบ้านเนาะ พระแท้ๆ พ่อแม่เราที่อยู่บ้าน ข้าวสักจานเคยตักให้ท่านไหม เกยตักก่อหลวง เกยตักก่อ ท่านกินอยู่นอนหลับกันอย่างไร ไปผ่อพ่อง เปิ้นกิ๋นอย่างใด เปิ้นอยู่จะเฮือ ป้อแม่ ก็โทรไปวันละครั้งก็ยังดี โทรไปก่ะ แม่เอ๋ย หลับแล้วเหรอ เนี่ย รีบเถอะนะ ทำบุญกับพ่อแม่ ดีแน่แท้ก่อนท่านตายกลายเป็นผี เนี่ย ผลบุญกตัญญูกตเวที นั้นมากมีเหลือล้นพ้นประมาณ นี่ ต่อให้ตักบาตรพระเป็นล้านครั้ง ดู สร้างโบสถ์หลังใหญ่โตมหาศาล ผลบุญไม่เทียบเท่าข้าวหนึ่งจาน ที่เราท่านป้อนพ่อแม่แค่ครั้งเดียว โอ้โห กำบทนี้เน็ตแต๊ๆ ศรัทธา แต่กะ คุณปอคุณแม่นี่นะ ศรัทธาจะไปลืมเน่อ ตักข้าว บ่ว่าตักบาตร 100 วัด 1,000 วัดนี่ อย่างบ้านเตา ตักข้าวใส่ปาก ใผเกยตักใส่ปากอี่ปออี่แม่พ่อง เดี๋ยวๆ มีหนีมไล่นะ ศรัทธาญาติโยมตังหลาย ลองฟังผ่อเต๊อะ มันโมนนะ อันเนี้ย มันเรื่องคุณปอคุณแม่ ฟังแล้วมัน โอ้ มันซึ้งใจ๋หลง เฮาเนี่ย เฮาว่า อี้นะ โธ่ มันได้อยู่กับปอกับแม่เนาะ อยู่วัดเนาะ ก็เฮาก็เด้อ ก็ฮับตานมา ก็ส่งสตางค์เปิ้นซื้อกิ๋นยาลู อ้าว เปิ้นว่า เวลาเฮาอายุใก้ 70 ปี๋เนาะ นะ นึ่ง เฮาต้องอยู่หื้อรอด ดวงอาทิตย์ขึ้นแล้วก็ตก อยู่ 1 วันนะ อยู่อีก 1 วัน ถ้าว่าตกแล้วอยู่แหมวันนึ่ง เหลือน้อยแถม 1 วัน นี่ สุขอีก 1 วัน กำไร 1 วัน นี่ ข้อสอง ต้องอยู่หื้อมีความสุข ต๋ำแหน่งสูง ก็บ่สู้มีรายได้สูง รายได้สูง ก็ยังบ่สู้อายุยืน นี่ อายุยืนก็ยังบ่สู้มีความสุข ขอหื้อมีความสุข เพราะความสุขคือเงินสด นี่นะ ศรัทธา นอกจากแค่กระดาษเช็ค นี่ นอกนั้นเหลือแค่กระดาษเช็ค ก็ข้อตี้สาม ข้อตี้สามเปิ้นว่าต้องเป๋นของเฮาเอง หมายถึงบ่ใจ้ของคนอื่น หรือว่ายืมของคนอื่นมาใจ๊ ต๋ำแหน่งเป๋นของชั่วคราวเต้าอั้นน่ะเน่อ เกียรติยศ เดี๋ยวมันก็ผ่านไปละ แต่สุขภาพนี่ศรัทธา สุขภาพแต๊ๆ เป๋นของเฮาน่ะ ดูแลสุขภาพนะลุงเน่อ สุขภาพเดี๋ยวนี้มาก่อนนะ อย่างเปิ้นว่าน่ะ ก๋านเฮาไปโฮงยาเนี่ย เฮาจะกึ๊ดเถิงว่าสุขภาพแน่นอน โอ้ เปิ้นนอนเปลเนาะ เปิ้นยู้ขึ้นยู้ลงเนี่ย เฮายังดีอยู่ เฮายังเตียวได้ไปปิ๊นอยู่นะ เฮาจะนึกเถิงสุขภาพเฮาน่ะ ก๋านเฮาลองไปในคอกนะลุง เฮาไปในคอกนะ อิสรภาพเน่อ อิสรภาพนี่มาแฮงแต๊ๆ นะ โอ้ เปิ้นเอาใส่โต้นน่ะ ศรัทธา เปิ้นใส่โซ่หมดอะ แล้วก็คำกั๋นนะ ในคอก ตี้ลุงก็บ่ได้เข้าไปเหมือนกั๋นแหละนะ เขาว่าอั้นน่ะ ก๋านเฮาลุกไปนะ เข้าห้องน้ำกั๋น เดี๋ยวเฮามานอนนะ หมีแล้ว เปิ้นนอนหื้อหมดว่ะ เนี่ย ได้นอนซ้อนกั๋นเนี่ย เปิ้นว่านะ โอ้ คอกก็อย่าลงก่อน เฮายังจ๋ำกำอี่แม่ว่า คอกเปิ้นจะขังหมานะบ่า คอกมึงลึกกั๋นลออ่ะ อ่ะ ข้อตี้สี่ก่อน สี่ บ่เหมือนกั๋น ย่อมบ่เหมือนกั๋นเนี่ย มันเป๋นปริศนานะ ลุงลองฟังก่อนเน่อ ความฮักตี้ป้อแม่หื้อกับลูกนั่นนะ มันบ่มีขีดจ๋ำกัดเนี่ย เปิ้นว่าป้อแม่เนี่ยมันฮักลูกขนาด ขนาดยังบ่หันหน้าเตื้อนะ มันมาปฏิสนธิในต๊อง มันก็ฮักแล้วแม่นะ โอ้ โกตกโกต๋ามโกตาวเนี่ย เกิดออกมาแล้ว ปวดตัวซ้ำเติม มันจะเป๋นคนพิกลพิการก็ฮักไว้ก่อนอะนะ แล้วมันใหญ่หน้ากล้าบานมา โอ้ เขาว่ามันลูกของมึงเนี่ยมันเป๋นจิ๊กโก๋ ฮิปโป้ ฮิปปี้ ก็ฮักไว้ก่อนอะนะ เนี่ย ความฮักของป้อของแม่ไม่มีขีดจ๋ำกัด เนี่ย แล้วก็ลูกๆ ลอ ลูกๆ ป่วย ป้อแม่ก็กุ้มอกกุ้มใจ๋ ไปยื้อไปผ่อไปกอย เป๋นห่วงลูก เจ็บป่วยเมื่อยไข้ ว่าลูกเนี่ยจะเป๋นจะใด เอาไปโฮงยุกโฮงยา เซาะหาหมดหาหมอมาฮักษาเนี่ย แต่ป้อแม่ป่วยลอ ลูกๆ คนไหนพ่องตี้จะมาเยี่ยมป้อเยี่ยมแม่ ไถ่ถามว่า เออ ป้อสบายดีเออ แม่สบายดีเออ เนี่ย แล้วก็ปอ อันปอใจ๋แล้วก็ลูกๆ ใจ๊เงินนะ ใจ๊เงินของป้อของแม่ได้ สมเหตุสมผล แต่ป้อแม่จะใจ๊เงินของลูกๆ ต้องมีเหตุมีผล เออ นี่คือ อี่แม่ยืมเฮาอะ จะยืมมา สู เอาบัญชีมา จด แม่ยืมเถอะ ดอกร้อยละ 20 นะ ลูกใค่แก่ไปขนาดนั้น จะเอาเลิศกับปูเอ๋ย เอาจิบติ๋มใจ๋ตี้ใผเล่านะ ตี้กำนันว่า เอ้า ถ้าคิงจะใค่ได้นะ เอาก้อนหินมานี่ เอาเดือนอย่างเงี้ยเนาะ ต้องมีเหตุมีผลว่ะนะ บ้านของป้อของแม่เนี่ย ก็คือบ้านของลูกๆ แล้วก็บ้านของลูกๆ นี่บ่ใจ้บ้านป้อบ้านแม่ บ่ใจ้ของป้อของแม่ นี่ บ่เหมือนกั๋น ก็คือมันบ่เหมือนกั๋นเนี่ย ศรัทธาญาติโยมเอ๋ย ซ้ำเตื้อนะ ลูกเอา ธ.ก.ส. ออกมาเนี่ย ป้อแม่ได้ใจ๊หนี้แตนก็มีนะ ป้อแม่ตี้เข้าใจ๋จะถือว่าความกตัญญูกตเวทีของลูกๆ เป๋นจิตอาสาและก็ความสุข บ่หวังก๋านตอบแทนนะ หากหวังก๋านตอบแทนนั้นก็คือหาตุ๊กข์ใส่ตั๋วทำแล้วนะ ลูกเอาหยังไปเนี่ยมันเติมนะ ป้อแม่มันจะว่าหวังผลตอบแทนดู เอาหยังไป ลากไป ลากไป มาเฮือนหลวงอะนะ ลากไป ลากไป ป้อแม่มันเกยโทงเนาะ เนาะ ศรัทธาเนาะ แม่นไหนแม่หลวง แม่นไหนหลวงโอน เอาข้อตี้ห้า อย่าคาดหวังใผเน่อ อย่าคาดหวังใผว่า โอ้ ยามเมื่อเจ็บป่วยเมื่อยไข้ อย่าหวังใผว่า แม้แต่ลูกๆ เนาะ ใผจะมาผ่อมอง ว่า โอ้ ป้อแม่เจ็บป่วยเมื่อยไข้ เขาตึงเมื่อไก่ กั๋วได้เอาไปหาหมอ หาหมอ กั๋วเสี้ยงต๋าย แต่กาเนาะ ลำเตยนี่มันแต่ปี๋นั้นแต่นา ศรัทธาเนาะ แต่ว่ามันมีเฉพาะถิ่นนะ เฉพาะบางคนนะ มันจะทั่วไปเก่าแหละ บ่มีลูกกตัญญูคนใดตี้จะมาผ่อก้อยป้อแม่ตี้เป๋นโรค เป๋นป่วยเรื้อรังหรอก เอ้ย เดี๋ยวเปิ้นว่านะ คาดหวังกู้ชีวิตกานะ เขาก็เอาตั๋วปอมรอดอะ โอ้ แม่อุ๊ยก็เอาตั๋วปอมรอดอะ ป้ออุ๊ยก็บ่โต ต่างคนต่างฝ่ายก็โกงกะ โกงโกะ โกงโกย โกกะนาโม มรณะ ใผเอา ใผปึงใผบ่ได้แล้ว เดี๋ยวหาเงินก็มีกระบี่ยังชีพอะเนาะ อ่ะ ข้อตี้หก เดี๋ยวนั้นแล้ว ระลึกแต่ความหลัง นี่ เปิ้นว่านะ คนเฒ่ามานะ มักของขม ชมของเก่า เล่าความหลัง ตึงอั้นแต๊เนี่ย อย่างตุ๊ลุงเนี่ย เล่ากับความหลังเนี่ย ย่านไปอู้มันน่ะ ตั๋วอันเรื่องเลี้ยงงัวเลี้ยงควายน่ะ มันเป๋นหยังน่ะ เฮาก็อู้ไปอะเนาะ ศรัทธาเนาะ มันลูกทุ่งเนาะ อาจจะจ๋ำเป๋นเรื่องราวนะ เล็กน้อย แต่ลืมมาขึ้น ฉะนั้น สุขภาพคือทรัพย์เน่อ ศรัทธาเน่อ จ๋ำไว้ว่าแข็งแรงเข้าไว้ หาความสุขหื้อกับตั๋วเก่าเสมอเนี่ย สุขภาพมาดีนะ ศรัทธา ตั้งผ้า ตั้งภูมิป้องกั๋นดีๆ ออกก๋ำลังพ่องเน่อลุงเน่อ ผ่อใจ๋ใส่ร่างก๋ายดีๆ นะ เจ็ด สุดท้าย อย่ากั๋วความต๋ายนะลุงเน่อ จะไปกั๋วอยู่ความต๋ายเนี่ย มันตึงต๋ายเหมือนกั๋นหมดนะ เกิดมาเต้าใดก็ต๋ายเต้านั้น ตุ๊ลุงก็ตึงกั๋ว ตึงกั๋ว กั๋วเหมือนกั๋นนะ ความต๋ายอะเนาะ ใผมันกั๋วเนาะ เอา ใผอยู่ไปมื้อๆ น่ะ 120 นี่ ตั๋วกั๋วต๋ายเหรอ แล้วก็ตั๋วเฮากั๋วต๋าย ก็กั๋วนั่นนี่ ถ้าตุ๊ต๋าย ตุ๊ไม่มีวันต๋ายนะ นอกจากมรณภาพ ข้อตี้เจ็ดนี่ อย่ากลัวความตายนะ เกิดแก่เจ็บตายเป๋นเรื่องธรรมชาติว่า เปิ้นว่านะ ทุกคนต้องพร้อมเพรียงเหมือนกั๋นหมด เท่าเทียมกั๋นหมด คนตุ๊กข์ก็ต๋าย คนรวยก็ต๋าย คนจ๋นก็ต๋าย จะเป๋นตุ๊เจ้าก็มรณภาพนี่ ครูบาอาจ๋ารย์เหมือนกั๋นหมด ใผจะหลอดขาบไปตี้ไหน ศรัทธาญาติโยมตังหลายเอ๋ย คนพิกลพิก๋านต๋ายหมดเดชะโมเล ใผมันอยู่รอดสักคนน่ะ แม้แต่พระพุทธเจ้าก็ยังเข้าสู่นิพพานนะเนาะ แล้วก็เปิ้นว่า ถ้าเกิดแก่เจ็บต๋ายเนี่ย ความต๋ายมันมาเถิง มันเป๋นเรื่องของธรรมชาติ มันเป๋นสัจธรรม คือว่าบางคนต๋ายหนุ่มก็ต๋ายเฒ่า ต๋ายเฒ่าก็ต๋ายหนุ่ม ทุกคนเท่าเทียมกั๋นหมด ต้องมีความพร้อมในด้านจิตใจ๋เน่อ ก่อนตี้เฮาจะต๋ายก็เซาะหา ก็แค่ไฟก้าเนี่ย ปาไทยังข้าวห่อไว้หลายๆ ทำบุญไว้ในโลงเน่อ ปอโยมพบาลมาฮ้อง ก๊ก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  เปิ้นมาต่อยประตู๋เนาะ พร้อมทันทีตี้จะไปตวย ไปได้เลยเนี่ย โดยบ่ต้องห่วงหาอาวรณ์หยังสักอย่าง นี่ ครบเจ็ดข้อ ยอมลำบาก มากอุปสรรคเนี่ย เจ็ดข้อ ครบเจ็ดข้อนะ ยามลำบากมากอุปสรรค ต้องตั้งหลักหื้อมั่นคง ยามได้ดี มียศสูงส่ง ต้องรู้จักปลงปล่อยวางบ้าง นี่ จบ ศรัทธาญาติโยมตังหลาย อันนี้เป๋นข้อคิดจากคุณโยมสุมาลี ใจตา ตุ๊ลุงเอามาใส่นมใส่เนยมาตี๋แผ่หื้อศรัทธาได้ฟังกั๋นเหมือนกั๋นเนาะ เออ ขอบคุณเน่อ ว่านี่เอาครูชัย อาจ๋ารย์ชัย ทองขัน ก็อันน่ะ ศรัทธาญาติโยมว่าไปนะ เออ เจ๊านี่ตุ๊ลุง อันนี้บ่ได้ว่าสักกำเนาะ ก็เดี๋ยวก็ชั่วโมงตี้สอง โอ้ ชั่วโมงตี้สองนี่ จะเอานิทานมาเล่าเนาะ เอานิทานมาเล่า นิทานเล็กๆ น้อยๆ ของอาจ๋ารย์ชัย ทองขันนะ เอาละเนาะ ศรัทธาญาติโยม ต๋อนนี้ก็ชั่วโมงแรกนั้นก็ก่ำลังจะผ่านไป จะเปลี่ยนบรรยากาศกั๋นนะโลงเน่อ จะโทรศัพท์มานะ อันจะวางสายกั๋นเนาะ ใผอยู่ตางใดจะมาทักทายก่อนตี้เฮาจะได้ขอบคุณของป้อดมนะ คลื่นบ้านทุ่งเรดิโอเนาะ โอ้ เจ๊านี่ตุ๊ลุงน้ำลายบูดก่ะ ได้เข้ารายก๋าน ตี้จริงก็ตื่นแต่เมื่อตี๋ 1 อะนะ มันตึงเป๋นหลับเป๋นนอนนะ เฮ้อ เป๋นว่าฟ้าว ศรัทธา ฟ้าวอย่างใดตุ๊ลุง ก็เพราะว่าเน็ตตุ๊ลุงมันอ่อน อ้าว เจริญปอน สาเจ้าตุ๊ลุง ฟังอยู่เน่อ อ๋อ แม่อาหมอนะ เจ้า โอ้ ฟังอยู่ เมื่อเจ๊านี่เป๋นเทปเนาะ เออ เป๋นเทปก่ะ โอ้โธ่ เจ้า เป๋นเทป หนาวเนาะตุ๊ลุง เออ นั่นเนาะ อันอินเทอร์เน็ตมันจะหนาวจ้ะ ตุ๊ลุงปากไปย่างให้พ่องเป๋นหยังอะ เจ้า เออ มันอากาศหนาวเกินจ้ะ เออ นั่นก่ะ โอ้ นั่นก่ะ มันก็ถ้าจะหนาว เมื่อวัน เมื่อวีเมื่อวันออกก็ได้ ฟังได้กู้เตื้อ เออ เมื่อวันก็ชัดเจนเลยเนาะ แม่ แม่ฟังคลื่นไหน แม่ฟังคลื่นน่ะ 89 ค่ะ อ๋อ ของป้อดมก่ะเนาะ เออ ของป้อดมนั่นแหละ บ้านทุ่งเรดิโอ ได้ยินทีแล้วบอก ก็เดี๋ยวถ้าตุ๊ลุงออกชั่วโมงตี้สองมันบ่ค่อยได้ยินละ โอ้ เสียดาย มันเป๋นฝายหินก่ะ เหมือนกั๋น อ๋อ ฝายหิน ฝายหินก็เข้าเถิงอยู่เนาะ เข้าเถิง เจ้าเฮาไหล ก็ไหล มันใก้กั๋น เออ มันใก้ มันความถี่ มันออกแม่นั่นว่าแล้วก่ะ มันก็โควิด นั่นน่ะ ต่อสายเข็มหน่อยก็ได้ก่ะเนาะ เจ้า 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 เดี๋ยวเป๋นหยัง เออ แม่ก็ฟังอยู่ นั่งอยู่บ้านนี่ก็ฟังตุ๊ลุงอู้นี่ก็ม่วนอยู่เด้อ มาเก่าขี้เก่าขี้หลังก็มาอู้กั๋นเนาะ แน่นอน แม่น มันหักมอบหมายงานช่วงนี้บ่ได้ไปไหนตุ๊ลุง โอ้ เตี้ย เตี้ย ตุ๊ลุง เออ อะไร ใค่ไปหั้นไปนี่ก็บ่ได้ไป ไปก็บ่ได้ธรรมะเนาะ เออ เปิ้นก็เปิดกู้ตี้กู้ตาง เป๋นหยังเนาะ แม่นน่ะ ฟังธรรมะธรรมโมของตุ๊ลุงของพระอาจ๋ารย์ เออ หมู่นั่นก็ฟังกั๋นไปก็ดีละ แม่นน่ะ เจ้า เดี๋ยว ขอบคุณเน่อ ก๋ำลังตุ๊ลุงอยู่เน่อ โอ้ สา เจ้า สาเจ้า แม่อมร ท่าดอยคังมาเป๋นสายแรกก่ะ เจริญปอน ครับ ไหว้สาครับตุ๊ลุง โอ้ มาแล้ว ป้อบุญปั๋น ป้อน้อยบุญปั๋นมาแล้วเนาะ ป้อตั๋วเมืองฝางมาเลย ครับผม โอ้ ต้มน้ำอาบอย่างตุ๊ลุงว่าอยู่เน่อ เออ เออ มันหนาวนะ โรงไฟฟ้าบ่มีอ่ะ เออ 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 แต่ก่ะ ใช้แผงโซล่าเอาทุกวันเนี่ย อ๋อ อันน่ะ ครับ โอ้ น่ะก่ะ มันหนาว แต่เจ๊าโทรหาตุ๊ลุง เป๋นว่าตุ๊ลุงเอาเทปออก ผมก็เป๋นหลังไมค์แค่นั้นเนาะ เออ หลังไมค์ก่ะ ป้อน้อยก็โทรมาก็ดีใจ๋แล้ว ครับผม ครับผม ครับ ไหว้สาเน่อ โอ้ เป๋นก๋ำลังใจ๋ตุ๊ลุงอยู่เน่อ ขอบคุณป้อน้อยนักๆ เน่อ ครับผม ครับ ไหว้สาครับผม ป้อน้อยนี่เปิ้นฟังตลอด ขอบคุณเน่อ ปี้น้องเมืองฝางก็ฟังกั๋นหลาย เจริญปอน ยายนะ ยายปัน ยายปัน อ๋อ ยายปัน ป่าค้ามาแล้ว ก่อนนะ จะขึ้นแล้วนะ กั๋นฟังน่ะ บ่าย 2 บ่าย 3 จึงออกรายก๋าน เออ อันขึ้นแล้วนี่มันเน็ตมันอ่อนไหม เออ เปิดได้ก็ได้ ยายก็เลยปิดนะก่ะ เออ ไหนยายมีป้อมีแม่ ยายใส่บาตรเณรเนาะเหรอ โอ้ ไปปิดหยัง ใส่บาตรเณรก็ได้กั๋นไหม ใส่บาตรเณร เออ นั่นแหละ วันเสาร์วันอาทิตย์ แล้วก็วันพระ ทุกวันก็ไปน่ะ เลี้ยงเนาะ ไปปิดหยังก็ดีนะก่ะ มีป้อมีแม่ ต๋ายแต่เมื่อน้อย เออ เดี๋ยวนี้แม่ปันอันอายุเต้าใดล่ะ แม่ปัน แม่ปันน่ะ ตี้บ้านแม่แสงเนี่ย เออ ต๋อนนี้ก่อนนี่แม่ปันอายุ แม่คำปันอายุเต้าหื้อละ แม่ปันเนี่ย จะ 84 เข้ามานี่ก่ะเนาะ ปี๋โง่นี่บ่หันละปี๋เสือเนาะ 84 แล้ว โอ้ 83 เนี่ย มันจะอยู่ปี๋โง่นี่ ยายก็ไล่มันได้มันจางนี่ จะได้แต่หมู่ โอ้ แม่นน่ะ แม่นน่ะ 80 ปลาย แล้ว โอ้ แต่ยังกี่พันได้ 800 นะ โอ้ โห ปอดีเลยก่ะ 80 กับ 800 สวัสดิการก็ได้แล้วนะ เพราะบ่มีใผเลี้ยงว่ะ อยู่คนเดียวอ่ะ เออ เป๋นหยัง เป๋นหยังนะ กิ๋นไปตานไปนะลูกเน่อ โอ้ ขอบคุณแม่ปันเน่อ ยายปันเน่อ ป่าค้าดอยสะเก็ดเนาะ อนุโมทนา สาธุ เออ เจ้ามีก็เลยปิด พวกเจ้ามีอยู่ พวกเจ้ามีอยู่เนาะ เจ้า เจ้า เออ อันนี้ก็บ้านเดียวกับแม่แสงกั๋นน่ะ แม่แสงจันทร์เขาเนาะ เจริญปอน ไหว้สาเจ้าตุ๊ลุง อันนี้หนองบัว หนองบัวใจ้ปะ ใจ้เจ้า ฮะ เออ แม่พลอยอะ เจ้า แม่พลอยฝางลูกเนี่ย ค่ะ ฟังตุ๊ลุงอยู่อะค่ะ โอ้ ดีก่ะ ดีก่ะ ฟังตุ๊ลุงเล่าเต็งหาแม่เนาะ เออ เจ้า เออ นั่นก่ะ ตุ๊ลุงเออ อู้เรื่องแม่ก็ได้น้ำต๋ากำพร้าตกตังในปู้นสองหยด กัดอก เจ้า แม่พลอย เจ้า แม่พลอยฝาง ขอบคุณแม่พลอยเน้อ เมืองฝาง เจ้า เนาะ สีถ้อย สีถ้อย เจ้า เจ้า ตุ๊ลุง เจ้า อันนี้เปิ้นก็ดูแลปี๋เปิ้นนะเหมาะเนาะ ดูแลกั๋นไปเนาะ เจริญปอน นมัสการเจ้า อ๋อ นี่ก็หลังกาดแม่สาว แม่จันโสมเนาะ เจ้า อู้เถิงแม่นะ โอ้ ใค่ไปเดี๋ยวนี้นะ แต่ มันจากเท่าไหร่อะ เออ ลุงอู้อะ นั่นก่ะ ตักบาตรในร้อยวัด ข้าวนี่บ่ค่อย นั่นก่ะ ข้าวเลยอะ ปั้นหื้อใส่ก้างใส่ป๋าหื้อกิ๋นเนี่ยค่ะ โอ้ เต๊อะก่ะ เต๊อะก่ะ เอาแลงมาก็อาบน้ำหื้อตึงวัน เฮานี่เป๋นตุ๊ก็จางเต๊อะ เฮาได้ไปนั่งว่า เอ้ย อันลูกหลานหมู่นั้นเขาว่า เอ้ย แม่กิ๋นข้าวบ่ลำ เฮาได้ไปนั่ง มากิ๋นข้าวตวยเฮานี่ เนี่ย แม่กิ๋นข้าวบ่ลำเนี่ย กิ๋น กิ๋นนี่น่ะ ตักหื้อ ตักหื้อได้ คือกิ๋นอาจจะหลายเลย ช่วงนี้มันเป๋นโควิดอยู่ อันสัก 4-5-6 วันก่อน มันก็ป่อยมันนั่น เดี๋ยวมันวายพ่องเนาะ ไปมาในบ้านเฮาก่อน จะไปละ อยากอะ เออ ดีเลย แต่อาจารย์นี่เป๋นแม่อะ ตุ๊ลุง เออ พวกเจ้าก็ฟังเจ้านี่เทป ว่าต๋อนแลงๆ มันก็โดนเนาะ หื้อกำลังใจ๋นะตุ๊ลุง ขอบคุณเน้อ แม่จันโสม ไอ้เรื่องจากไหนอะ มาสักคำ เออ วันศุกร์อะ วันพุธมันก่ะ วันพุธ อ๋อ วันพุธอะ วันพุธเน้นหลัก เออ นะ นี่มาเนาะ เจ้า เจ้า สาธุ นมัสการพระเจ้า กำลังใจ๋เจ้า วันพุธนี้เจ้า วันพุธ ผู้ร่วมรายการเนาะ อาจารย์เอาหลักเอา เจริญปอน เจริญปอน ติดแล้ว ฮัลโหล เจริญปอน เฮ้อ อันนี้สายเก่าอยู่ก่ะ แม่นเออ เจริญปอน ติดแล้วนะ โอกาสดีแล้วนะ เออ เปิ้นบ่อู้ เสียดายเวลา เอ้า เจริญปอน ฮัลโหล ติดแล้ว กราบไหว้สาตุ๊ลุงเจ้า โอ้ โยมพรป่าเส้ามาแล้ว เจ้า โอ้ วันนี้นะ ตุ๊ลุงตี๋ไข่ใส่นมนักเนาะ วันนี้อะเจ้า เออ อากาศเฮาฮู้กั๋นไปได้แนวไหมนะ เฮาก็ตี๋ไข่ใส่นมน่ะเนาะ เฮาก็เสริมเข้าไป เจ้า นี่ก่ะ แต่แนวมาแล้วก็ เจ้า เฮาก็เอาแนวเปิ้นนั่นน่ะเนาะ เจ้า อันก๋านสร้างบุญสร้างกุศลนี่นะ แม้แต่สร้างโบสถ์สร้างวิหาร ก็ยังได้บุญเจ้า จะป้อนข้าวแม่ แม่นไว้ โอ้ สักกำเดียวนะเจ้า ถูกแล้ว ถูกต้องเลย โอ้ เจ้า โยมนี่ภูมิใจ๋เนาะ ตี้ว่าได้ปรนนิบัติแม่นี่ อ๋อ ก่อนจะเปิ้นจะเสี้ยงใจ๋เนาะ โอ้ ดี ไป 7 วันพอดีอะเจ้า ดู หลังจากตี้โยมไปปฏิบัติธรรม ออกวันตี้ 31 อันมกราปี๋แล้วนะเจ้า แล้ววันตี้ 1 ได้ปรนนิบัติแม่จ๋นเถิงวันตี้ 7 อะเจ้า 7 วัน เปิ้นเสียชีวิตวันตี้ 7 แต่วันเกิดเปิ้นพอดีอะเจ้า โอ้โห หาได้ยากนะเนาะ เจ้า โยมเฝ้าตลอดเวลาอะเจ้า โยมเปิ้นก็พุทโธ พุทโธ หื้อใจ๋เปิ้นสงบอะเนาะ พุทโธ โยมเอาจิตใจ๋ว่าเจ้า อาจารย์ อันพระ อันตุ๊ลุงเจ้า เออ นั่นน่ะ คือเปิ้นนิ่งแล้วเปิ้นจะได้ไปดีนะเจ้า แต่แล้วเปิ้นก็ไปดีแต๊ว่าเลยเจ้า โอ้ ตุ๊ลุง ดีแล้วก่ะ ดีแล้ว เฮาสอนเปิ้น เปิ้นบ่มีก๋านควรหยังสักอย่าง จะหลับไปเลย ใช่ ใช่ ใช่ไปเลยอะเจ้า เออ แม่บัวมันก็เหมือนกั๋นน่ะ แม่อายปู้นนะ เปิ้นไหว้เลยว่า โอ้ ขอหื้อไปดีเน่อ เอี้ย เปิ้นไหว้ เจ้า กู้ขังเตรียมคิงเปิ้น เปิ้นเสี้ยงบุญไป บ่หันจิตหันใจ๋ ก่อนว่าเปิ้นไปแล้วเปิ้นกระด้างไป เปิ้นลงหลับดับขันไป เปิ้นก็ยกมือไหว้ โอ้ เปิ้นแป๋งใจ๋หากั๋นได้เนาะ อยู่กั๋นกุ้มเฒ่าเต้าต๋ายได้ก่ะ เออ โอ้ โยมนี่ว่าภูมิใจ๋แต๊ๆ ตี้โยมได้ปรนนิบัติเลย 7 วันเลยนะ โอ้ ซึ่งอันนี้ข้อยนะ ก็ภูมิใจ๋ตลอด มีความสุขอะเจ้า ดีแล้ว ดีแล้ว กตัญญูกตเวทีเนาะ ตอบแทนบุญคุณเปิ้น ขอบคุณ เจ้า โยมพรหลายๆ เน่อ เนาะ เจ้า โยมพรเปิ้นอยู่ป่าเส้านะ เจ้า อุโมงค์ ก๋ำลังใจ๋ตุ๊ลุงเน่อ สาธุ เจ้า สาธุ กราบไหว้สาเจ้า คนนึ่งอู้หน่อย คนนึ่งอู้หน่อย เฮาเสริมกั๋นไปลูกเนาะ จะได้เอาสายสุดท้ายก่อนเนาะ ช่วงแรก เจริญปอน เจ้า จาก ฮะ ภาษาเจ้า เออ ตังใดจ๊ะแม่ จากพุทธนิมิตเจ้า อ๋อ พุทธนิมิตนี่เนาะ เจ้า แม่หยังก่อ ฟังม่วนแต๊เน่อ เออ ให้ปฏิบัติป้อแม่จ๋น โอ้ อันนี้ไปตังป้อได้ เจ้า ได้ป้อนข้าวป้อนน้ำหื้อกิ๋น ได้เที่ยวขี้เที่ยวเยี่ยว อาบน้ำ อาบหนองหื้ออะจ้ะ อ๋อ ตกน้ำบ่ไหล ตกไฟไหม้เน่อนี่นะ เจ้า แล้วจากป้อแล้วก็มาหาผัว ผัวก็ยังเดียวกั๋น โอ้ 3 ปี๋ โอ้ ดู ดีแล้ว ดีแล้ว ปฏิบัติ ใจ๋ใส่กั๋นไป เนี่ย เออ สรุปเจ้า ฮะ ขอถามหน่อยละ เจ้าขอถามหน่อยละ ตี้ตุ๊ลุงออกอากาศประเดี๋ยวนี้น่ะ อันนั้นอะหยังก็ อันอยู่ตี้ดอยน้อยกับว่าอยู่ปากกา โอ้ อาคารดอยน้อยเนี่ยก่ะ อาคาร อ๋อ สถานีดอยน้อยเนี่ยก่ะ อย่างอี้ถ้าเจ้าจะไปก๋านสังฆทาน เจ้าก็ต้องไปปู๊นละเนาะ เออ ได้ก่ะ แม่หยังก่อ แม่นี่แม่หยังก่อ บอกจื้อก่ะ ฮะ แม่มน แม่มนเนาะ โอ้ แม่มน แม่มน วงศ์สายา เออ วงศ์สายามาแล้วแหละ เจ้า ปี้น้องตุ๊ลุงกับวงศ์สายาก็จะหลาย เจ้า เออ แล้วเป๋นลูกของอันแม่หลวงหล้ากะ เออ เป๋นหลานสะใภ้ เออ แต่ก็แม่มนตี้ขายหวยนั่นใจ้กะ ไม่ใช่ ตี้ขายหวยนั่นแม่สา เออ แม่สา สุมาเลย เจ้า เจ้า อุ๊ย ไปวัดอันนี้วันนั้นเหรอ อ๋อ แต่ ตุ๊ลุงว่า โอ้ แม่แดงนี่ฮู้จักแบบนี้นะ แต่ก็ เจ้าข้าดองออก เออ พุทธนิมิตของแม่เนี่ย เออ แม่นน่ะ แม่นน่ะ คันมันหันหน้านี่มันตึงฮู้จักหมดน่ะ ตุ๊ลุงนะ แต่มันเดาเสียงนี่มันตึงบ่ค่อยถูกเหมือนกั๋นแหละเนอะ เนาะ ใช่ จักตุ๊ลุงมาเหมือนแล้ว อ๋อ แต่ ดีครับ บ่ฮู้เบอร์โทร ขอกับยายอวนเนี่ย อ๋อ ยายอวนมันจะมีหมด อ่ะ มีกู้ตุ๊นน่ะ ยายอวน ถ่ายรูปเปิ้นไว้ในโทรศัพท์เรียบร้อย อ๋อ โทรอู้กั๋นเนี่ยน่ะ ดีแล้ว ยายอวนนะ อ้าว ขอบคุณแม่มนเนอะ จบ เวลาปอดีส่งแหลกเนาะ ขอบคุณเนอะ เดี๋ยวตุ๊ลุงพักสักกำเกินนะ กำเดียวเฮาก็มาต่อกั๋น ขอบคุณคืนปอดมเนอะ บ้านทุ่งเรดิโอ ต๋อนนี้เฮาก็จะคืนเวลาปอดมก่อน ก็เดี๋ยวเฮาก็มาต่อกั๋นชั่วโมงตี้สองกั๋นต่อไป ไปฟังไหลไปไหนแต่เนอะ ไปฟังมูลคืนไปไหนแต่ เดี๋ยวมาฟังกั๋นต่อเนอะ ขอบคุณเนอะ เจริญปอน